여기 나리온 회사의 특징은 제품을 구매하시면 1년 동안은 택배비만 내시면 언제든지 무상으로 AS를 해드리고 그 AS를 또 직접 본사에서 관리를 하고 있다고 해요. 그러니까 본사 내에 AS 팀이 따로 있는데 저는 이게 되게 좋다고 생각하는 게 뭐냐면 본사의 정책이 엔지니어들의 정책과 안 맞는 경우들이 종종 있어요. 근데 이거는 되게 유연하게 대처가 가능한 게 이 과실을 따져서 엔지니어에게 너가 잘못했네, 뭐 고객이 잘못했네, 우리가 잘못 만들었네 이런 거 판단하는 시스템이 굉장히 간략하게 한 번에 처리가 될 수 있다는 게 또 굉장한 강점인 것 같습니다.